మనిషి వాసన. ఇప్పుడు మళ్ళీ పాదాలను వెనక్కి మడిచి తిరోగమన ప్రయాణాన్ని మొదలు పెడతావు. కాలం వెనక దాచిపెట్టిన ఆధిపత్యపు ముళ్ళుగర్రలన్నీ శుభ్రం చేసుకుంటావు. నా దేహంలోని దేశకణాల లెక్కలన్నీ నీ అశాస్త్రీయ పరీక్షణాళికల్లో పరీక్షకు పెడతావు. నా ఊపిరినాళంలో నిండిన ప్రాణవాయువుని నిర్విద్ధంగా నాది కాదని గోల చేస్తావు. నా ముట్టికి కట్టిన తాటాకులని, నా మెడకు వేలాడిన ముంతలని, నా నాలుకపై నాట్యమాడిన వాతపు ఊసలని మరుగునపరిచి దేశభక్తి పేరుతో దేశ విచ్ఛిన్నపు నీ రహస్య ఉగ్రవాద కుట్రలన్నీ ఇప్పుడిక బట్టబయలు కావాలి. ఈ దేశ తిరోగమన చరిత్రకు నీ రహస్య పన్నాగాలన్నీ పటాపంచలవ్వాలి. వేల ఏళ్లుగా పగ్గాలు వెనక్కి లాగి పట్టిన నీ దేశ అభివృద్ధి రథచక్రం మందగమన తిరకాసేంటో తేలాలి. అందరూ ఒకే తిండి తినాలి, ఒకే దేవుడికి మొక్కాలి, ఒకే భాష మాట్లాడాలి, ఒకే పాట పాడాలి. అంతేనా? అందరికీ పుట్టుమచ్చలు కూడా ఒకే చోట ఉండాలా? ఇంద్రధనుస్సు రంగులను ఓర్వలేని వాడికి రంగుల లోకాల అందాలు ఎలా తెలుస్తాయి? మనువు వాసన తప్ప మట్టి వాసన పడనోడికి మనిషి వాసన ఎలా తెలుస్తుంది? థ్యాంక్ యూ. మనిషి వాసన. ఇప్పుడు మళ్ళీ పాదాలను వెనక్కి మడిచి తిరోగమన ప్రయాణాన్ని మొదలు పెడతావు. కాలం వెనక దాచిపెట్టిన ఆధిపత్యపు ముళ్ళుగర్రలన్నీ శుభ్రం చేసుకుంటావు. నా దేహంలోని దేశకణాల లెక్కలన్నీ నీ అశాస్త్రీయ పరీక్షణాళికల్లో పరీక్షకు పెడతావు. నా ఊపిరినాళంలో నిండిన ప్రాణవాయువుని నిర్విద్ధంగా నాది కాదని గోల చేస్తావు. నా ముట్టికి కట్టిన తాటాకులని, నా మెడకు వేలాడిన ముంతలని, నా నాలుకపై నాట్యమాడిన వాతపు ఊసలని మరుగునపరిచి దేశభక్తి పేరుతో దేశ విచ్ఛిన్నపు నీ రహస్య ఉగ్రవాద కుట్రలన్నీ ఇప్పుడిక బట్టబయలు కావాలి. ఈ దేశ తిరోగమన చరిత్రకు నీ రహస్య పన్నాగాలన్నీ పటాపంచలవ్వాలి. వేల ఏళ్లుగా పగ్గాలు వెనక్కి లాగి పట్టిన నీ దేశ అభివృద్ధి రథచక్రం మందగమన తిరకాసేంటో తేలాలి. అందరూ ఒకే తిండి తినాలి, ఒకే దేవుడికి మొక్కాలి, ఒకే భాష మాట్లాడాలి, ఒకే పాట పాడాలి. అంతేనా? అందరికీ పుట్టుమచ్చలు కూడా ఒకే చోట ఉండాలా? ఇంద్రధనుస్సు రంగులను ఓర్వలేని వాడికి రంగుల లోకాల అందాలు ఎలా తెలుస్తాయి? మనువు వాసన తప్ప మట్టి వాసన పడనోడికి మనిషి వాసన ఎలా తెలుస్తుంది? థ్యాంక్ యూ.